อิทานิ ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปะรินิพพานะโต ปัฏฐายะ เอโกนะสะตะตะยุตตะระปัญจะสะตาธิกานิ ทเวสังวัชชะระสะหัสสานิ อะติกันตานิ ปัจจุปันนะกาละวะเสนะ ภะคุนะนะมาสัสสะ ทวาทะสะมัง ทินัง วาละวะเสนะ ทะรุวาโร โหติ เอวัง ตัสสะ ภะคะวะโต ปะรินิพพานาสาสะนายุกาละคะณะนา สัลละเขตะภาตีสุ พะมะสะรุ พระพุทธศาสนายุกาล จำเดิมแต่ปรินิพพานแห่งองค์สมเด็จพระผู้มีพระภาคอรหันตสัมมาสัมพุทธเจ้าพระองค์นั้น บัดนี้ล่วงแล้ว 2,568 พรรษา ปัจจุบันสมัยสุริยคติตรงกับวันที่ 12 มีนาคมมาศ หากนับตามจันทรคติตรงกับแรม 9 ค่ำเดือน 4 ปีมะเมีย พระพุทธศาสนายุกาลจำเดิมแต่ปรินิพพานแห่งองค์สมเด็จพระผู้มีพระภาคเจ้าพระองค์นั้น มีในอันบัณฑิตพึงกำหนดนับด้วยประการฉะนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สีสีสิทธิพระพรบวรแว่นวิเศษ อติเรกเตโส มโหอริกา อาทยะอัตตุรา พหุลเตชะ ชัยมังคลา สวัสดีไมตรีจงมีแก่พวกนาคภูตมนุษย์กุมภัณฑ์ คันธพยัคฆาเทพาสุราสุรินทร์อินทร์พรหมยมราชา สุนักขัตตาสุมังคลา ผู้มีปัญญาสลาด นักปราชญ์เมธาทั้งหลาย จงขวนขวายหำเพิ่งหา หิตานุหิตา ประโยชน์ตนและประโยชน์แห่งท่านทั้งหลาย อย่าได้คิดประมาท อย่าได้ขาดในการฟังลำมหาศาสตร์ อันเป็นคำนักปราชญ์สั่งสอนมา เพิ่นได้สังขยาบอกไว้ว่า ศาสนาพระโคดมเฮานี้ได้ 5,000 พระวัสสา ฝูงหมู่โลกาโลกใต้ได้ฮู้จักสืบกันมาตั้งแต่เข้าว่าศาสนาพระโคดมเจ้าจะดับสังขาร สิ้นพุทธกาลเสียแล้วแล ด้วยแท้ว่าแต่บ่ฮู้เฒ่า บ่ฮู้เข้าพยาธิ บ่ฮู้ตาย บ่ฮู้เกิด บ่ฮู้กำเนิดในวัฏสงสาร ในกาลไพรุนพุ้นชะแล อันแท้ว่าพระศาสดาของเฮาท่านได้สร้างบารมีโพธิญาณ ได้เฮ็ดบุญสมภารมาหลายหลาก แสนทุกข์ยากมาแต่นมนาน นับประมาณว่าได้สี่อสงไขยปลายไปแสนมหากัป นับแต่ชาติได้รับพยากรณ์แทบปากของพระพุทธเจ้าทีปังกร ปางเมื่อก่อนได้เป็นพระมุนีนาถฤๅษีสุเมธร ท่านได้ทอดตนนอนบ่อนเหนือเปียกตมเป็นเข้า ตราบต่อเท่าพระองค์เจ้าได้เป็นพระสิทธัตถราชกุมาร นานนามมาได้ 16 เข้า พระองค์เจ้าจั่งได้ครองราชย์ขึ้นนั่งอาสน์แทนพระราชบิดา มีสนมโสภาเป็นบาทบริจาคอยู่ 60,000 หน้าซอยซื่นหมู่หมู่นารี นางเทพีพิมพาอยู่เฝ้าลูกพระเจ้าชื่อว่าราหุล เป็นด้วยบุญสมภารภูวนาถ ถ้าได้ขึ้นครองราชย์เป็นเจ้าพญา อยู่ต่อมาเห็นเหตุการณ์อันประหลาด ฝูงสนมน้อยนาฏนอนหลับไหล พระจั่งเกิดสลดพระทัยเบื่อหน่าย จั่งได้บอกกำฝ่ายนายฉันนาผู้อำมาตย์ ให้เตรียมเอาม้าอาวรากาถกา นำเอาองค์พระพานเวหากว้าง ข้ามด่านดาวฝูงหมู่เมืองคน มาพาลงสู่ห้องห้วยใหญ่อโนมานาที พระจั่งใบเอาพระขันชัยศรีดาบแก้ว อันสำเร็จแล้วมาด้วยบารมี ตัดเกสีพระโมลีสักขึ้นเมืองอากาศ ด้วยอำนาจคำอธิษฐาน ถ้าผู้ข้าจักได้เป็นสัมมาสัมโพธิญาณ ได้เป็นศาสดาจารย์ผู้เลิศแล้ว ขอให้พระเกศแก้วอย่าได้ตกลงมา ขอให้บินขึ้นสู่เทิงเวหาอากาศ เมื่อนั้นพระอินทาธิราชเห็นแล้ว จั่งได้เอาน้ำอบแก้วมาโจมลงไป ประดิษฐานไว้ในเมืองสวรรค์ชั้นตาวติงสา ปรากฏเป็นธาตุเกศแก้วจุฬามณี ต่อมาในกาลบัดนี้ ยามเมื่อนั้นจั่งทรงผนวชบวชได้ 6,000 วัสสา จั่งเสด็จคมนาเข้าสู่ข่วงไม้มหาโพธิ์ อันมีบัลลังก์โชว์สูง 14 ศอก พากะอวยหน้าออกทางทิศบูรพา มารจั่งเอาอิสาขับไล่องค์พระบาท บอกลูกสาวน้อยนาฏทั้งสาม เป็นสาวงามดุจสวยสะอาด ผู้หนึ่งชื่อนาฏน้อยนางตัณหา ผู้หนึ่งชื่อนางราคางามผุดผ่อง ดูเนื้อผ่องใสสี ผู้หนึ่งชื่ออรดีแสนโสภางามยิ่งย้อย สามอ่อนน้อยงามผ่องสดใส หางตาไวยี่แย้ม สองฝ่ายแก้มดูแปลกผิวคล้ำ มากระทำมารยาอันฮ้าย มาก้าวก่ายต่อองค์พระพุทธองค์ พระจั่งปลงธรรมสังเวช นาฏทุเรศสาวสามสีกา สู่นี่มากระทำมารยาทำสายตาเดียวหาปิ่นไป สักคิ้วใส่บ่มีความละอาย สังว่ามาเปลือยกายสยายผมต่อหน้า สูนึกว่ากูจะกินดีแท้หนอ แต่นั้นก็บ่มีความละอาย กลับกลายเป็นผู้เฒ่าเฮ็ดนมยานอยู่ด้วยส่วย มันจั่งอวยหน้าคืนสู่สถาน คืนไปบอกพญามารให้นำเอาช้างสารว่าไปเหยียบตีนอยู่ย่างฟ้า ตีนหน้าเหยียบแท่นแก้วสัพพัญญู มารก็ยิ่งทะยุยายอยากซอง เกิดเป็นดอกก้านแก้วบัวบาน ฝูงหมู่มารยามารมีหลายหลาก เขาก็หากเป็นศัตรูว่าจะฆ่าสัพพัญญูบ่ทราบ พร้อมกันจักดาบกล้าพระขันชัย ผ่าผันไปบ่ยั้งตั้งต่อหน้าโดยพลัน แต่นั้นพระจอมเจ้าทัสสิเดช ที่นิรมิตเทศน์เรื่องฤทธิ์คิดฮอดบารมี เฮืองฮอดตั้งใจบารมีเรื่องฤทธิ์มีอนันต์อเนก เฮืองฮุ่งเมฆเมโค พระอินทาสักโกทิวราชสภาพพร้อมฝูงหมู่เทวา มวลมาลาเลยสถานโค้งข้างแล่นขึ้นหนี ยังแต่นางธรณีสีสะอาด นางบ่ได้ประมาทมาซอยสัพพัญญู เห็นพวกมารศัตรูมาบังเบียด นางก็เลยคิดเคียดในมโน คิดเห็นบารมีโพธิราช ขึ้นสร้างแต่ชาติหนหลัง นางอธิษฐานถ้วยมือจับเกล้า ราชแต่เหง้าเทิงปลาย เป็นอุทกังหลายไหลหลั่ง ไหลหลั่งขึ้นเป็นน้ำฟาดฟอง ท่วมหัวมารไหลนองเสียแลเดียรดาษ พระบาทเจ้าจั่งได้นั่งแท่นแก้ว อันมีแท่นเกิดแล้วในกวางมหาโพธิ์ จั่งได้พาบตัวขึ้นมาเป็นพระสัตถา ฝูงหมู่นรเทพาเทวตาเข้ามากราบไหว้ ได้เป็นพระบาทไท้สอนสั่งสัตถา เกิดเป็นศาสดาต่อมาเห็นแล้ว พระจั่งเก้าเสด็จเข้าเมืองแก้วอมตะมหานิรพาน ดับสังขารนิรพานอยู่เหนือสุวรรณมัญจาอาสน์ อยู่ในว่างสารชาติไม้ฮังสองต้นแท้ดีหลี อันปรากฏมีอยู่ในเมืองแก้วกล่าวคือกุสินารา พระจั่งตรัสคาถาต่ออนุชาอานนท์ว่า อานนท์เอ้ย ในเมื่อศาสนาของเฮาล่วงไปได้ 2,000 พระวัสสา ฝูงหมู่อรหันตขีณาสาวกจักบ่มีปรากฏอีกแล ในเมื่อศาสนาของเฮาล่วงไปได้ 2,000 พระวัสสา หากบุคคลจดจำพระไตรปิฎกบ่มีแล ในเมื่อศาสนาของเฮาล่วงได้ 3,000 พระวัสสา พระภิกษุจักบ่สามัคคีกัน ในเมื่อพระศาสนาล่วงได้ 4,000 พระวัสสา ภิกษุจักถือเอาจีวรประครบสามผืนแล ในเมื่อศาสนาล่วงไปได้ 5,000 พระวัสสา หากว่ามีบุคคลผู้ใดผู้หนึ่ง ได้ผ้าเหลืองน้อยๆ ห้อยบ่าไปมา ก็จักสมมุติว่าเป็นพระภิกษุสงฆ์ ในยามนั้นดีแท้แล ด้วยแท้ถ้าจักนับคำนวณเดือนทั้งหมดมีอยู่ 60,000 เดือน บ่คลาดเคลื่อน วันศีลนั้นก็สามารถนับได้ทั้งศีลน้อยและศีลใหญ่ 240,000 บ่มีผิด ถัดจากคริสต์เป็นวันอุโบสถกะกำหนดว่า 120,000 อุโบสถกฎเป็นการ จักเป็นฤดูกะประมาณ 4,000 ฤดูปูบอกไว้ หากจะกำหนดให้ได้เป็นวันนี้อยู่ 8 ล้านแสนวัน ถ้าจักแบ่งปันให้เป็นยามก็มีอยู่ 2 ตื้อ 8 ล้าน 8 แสนยาม ตามบาลีว่าไว้ ศาสนาได้มาบรรจบครบ 5,000 พระวัสสา ในปีชวดคิมหันตฤดู เดือน 6 เพ็งวันพุธ บริสุทธิ์ด้วยฤกษ์ชื่อว่าวิสาขา ยามตุตังเช้าอุทังราชา เป็นยามเวลาใกล้ฮุ่งแสงพระอรุณพ้นพุ่งไขรัศมี เป็นวันดีวันไพรีพินาศ วันนั้นเป็นวันพระสารีริกธาตุทั้งหลาย อันยายยังอยู่ทุกหมู่ไม้ไพรพนอม จั่งจอมเข้ามาเฮาป่า ทุกประเทศท่าขาวหาว ทุกแถวเขื่อนน้ำ ทุกถ้ำและทุกน้ำวังปา ทุกสาขาและป่าไม้ ทั้งอยู่ใกล้และอยู่ไกลนั้น อยู่ในเฮือนซานและบ้านซอง อยู่ในเขตปองคูหา อยู่ตามวัดวาศาลาศาสนา ตามศาลาตามโบสถ์วิหารลานพระเจดีย์ศรีมหาโพธิ์ อยู่ตามภูมิสถานบ้านหลังเก่า อยู่ตามวัดพระเจ้าภูเขาเขิน อยู่ตามภูเนินจอมเขาคันธราช ตั้งอยู่ตามหอบหาดภูผา ตามสาขาสารดงคงคามหาสมุทรสุดแดนแว่นแคว้นแสนโกฏิจักรวาล ตั้งอยู่ตามสถานชัชวาลรุ่งโรจน์โชติกาลบานบ่เศร้า อยู่ตามครุฑนาคเจ้าเหล่าอินทร์พรหม ตั้งอยู่ตามอาศรมพวกฤๅษีและชีป่า ตั้งอยู่ท่ามเมืองสวรรค์พันธราช พระสารีริกธาตุทั้งหลายทั้งมวล กับจักชวนมาเข้าประชุมชุมนุมกันในฮ่มไม้มหาโพธิ์แท่นอาจ แสดงฤทธิ์สามารถนั่งพระพนันเชิง เป็นสะเกิงกายหงายดุจอาจองค์เทพา พรรณนาสูงส่วน 18 ศอก บอกประมาณรัศมี เปล่งบานช่วงโสดโลดสีใส มาละเวียงละไว้ไว้เวียนขึ้นเกี้ยวพระเมาลี รัศมีหาภายแผ่ดูคักแท้งามเหลือหลาย รัศมีรอบกายงามสีอยู่อีหยัง คือดังน้ำย้อมคังใส ใส่ไหมคำอันที่เขียวกะเขียวงามดีอยู่ยี่ยับ คือดังปีกแมงคับอยู่ยับยี่ยอง อันว่าเหลืองกะเหลืองทองทองเหลืองอยู่ยี่ยอง เหลืองคือดอกบุญนาคน้อยปล่อยรัศมี อันแดงกะมีสีใสคองแดงงามสีส่องสีฝาง อันนี้ขอให้เป็นหนทางชี้เหตุ ขอให้เป็นสังเกตอุทาหรณ์ เป็นคำสอนอุปมาให้ประหลาด เครื่องบูชาธรรมชาติทุ่งซอทุ่งไส้ ถ้าจักพรรณนาไปก็มีมาก เครื่องบูชานั้นหากมีเหลือหลาย ยามเป็นแถวเป็นทิวปลิวสะพาด ทั้งหมู่เทวราชน้อมบูชานำมา ฝูงหมู่เทวาลงมากราบ เว้นแต่มารหมู่บาปมาอิจฉา พวกหมู่เทวดาอินทร์พรหมยมราช เขาย่อมอภิวาทบูชา ได้เป็นศาสดามหาประภา มีรัศมีมาก มหาเตชะก็มีหลาย เดชอักโข เป็นมหาปัญโญล้นหลาก มีปัญญามากสั่งสอนสัตว์สา ได้เป็นศาสดาสั่งสอนโลก พ้นจากโอฆะสงสาร โปรดสัตว์ 6 ล้านโกฏิตัว ทั้งทั่วทวีป ทั้งทั่วทีปแดนชมพู องค์พระสัพพัญญูดูล้ำเลิศประเสริฐกว่าเทพา ได้นามว่า สัตถาเทวมนุสสานัง พุทโธภควา ได้เป็นครูผู้รู้ผู้แจ้งธรรม เป็นผู้ซักนำเทวดาและมนุษย์ให้ได้ถึงวิมุตติ หลุดพ้นจากกิเลสและอุปาทาน ฮอดเมืองนิรพานเป็นที่แล้ว พระองค์ก็เสด็จเข้าสู่เมืองแก้ว กล่าวคืออมตะมหานิรพาน ในวันอังคารขึ้น 15 ค่ำเดือน 6 ตกเป็นปีมะเส็งก่อนพุทธศก 1 ปี นับมาฮอดมื้อนี้ วันนี้ เดือนนี้ ปีนี้ พุทธศักราชนี้ก็พอประมาณ พุทธกาลเท่ากับล่วงมาได้ 2,569 ประพันวรรษา มีอลังการอันวิเศษ เอาบุญผะเหวดเทศน์มหาชาติ ในขณะนี้เทศน์สังกาส หมายถึงการบอกศักราชแก่ทายกทายิกา บอกวันพระศาสดาประสูติตรัสรู้ผจญมาร วันที่พระองค์นิรพานละสังขารจากโลกไป พระองค์ได้ฝากคำสอนเอาไว้คือปาพจน์ กำหนดมีสองประการ เอิ้นว่าคำที่เป็นประธาน มีทั้งสองประการ คือวินัยและธรรมะ เพื่อให้พวกเฮาได้ชำระจิตใจให้สะอาด ปราศจากความโลภ ความโกรธและความหลง ให้เดินทางตรงต่อพระนิรพาน ยามเมื่อละสังขารถมแผ่นดินนี้ไว้ ขอให้ได้พ้นจากโลกา ถ้าว่ายังข้องคาอยู่ในโลกนี้ ก็ให้เถิงที่โสดา สกทา อนาคา อย่าพลาดพลั้ง ขอให้อำนาจผาบแพ้ฝูงหมู่โพยภัย มีอายุขัยได้ 100 ฮวบพระวันวัสสา เป็นที่สักการะบูชา เป็นที่ยกย่องจากมนุษย์และเทวดาทั้งหลาย อธิบายบรรยายมาตามตำราพุทธาภิเษกอดิเรกราชา อุตตมังคลาสิทธิโชค สัพพะโรโควินาศวินาศ เทศนาสังกาตามบทพระพระคาถานิทิตาจบลงแล้ว ปลงไว้เพียงเท่านี้ก่อนแล